వెల్కమ్ టు ఐబీటీవీ. చిత్తూరు జిల్లా కాణిపాకంలోని శ్రీ స్వామివారి ఆలయంలో ఉత్తరాఖండ్ హైకోర్టు న్యాయమూర్తి జస్టిస్ అలోక్ మహారా కుటుంబ సమేతంగా దర్శనం చేసుకున్నారు. ఆలయానికి విచ్చేసిన ఆయనకు ఆలయ ఏఈఓ రవీంద్రబాబు ప్రత్యేక స్వాగతం పలికారు. స్వామివారి దర్శనం అనంతరం తీర్థ ప్రసాదాలు, శేషవస్త్రం, చిత్రపటాన్ని అందజేశారు. ఈ సందర్భంగా ఆలయ సూపరింటెండెంట్ వాసు, టెంపుల్ ఇన్స్పెక్టర్ బాలాజీ నాయుడు, కాణిపాకం ఎస్ఐ నరసింహులు పాల్గొన్నారు. ैवल्यानन्दरूपाय श्रीगणेशाय मङ्गलम्।